สวัสดีครับ มื้อนี้หมารวยพามาตามแนวทางของน้าเล็กนะครับ งวดว่าหันเพิ่นให้เข้า 15 เต็มๆ เด้อนะครับ แล้วก็มีทั้งนะครับ สามตัว 915 เกือบเป็นสามตัวแตกครับ งวดนี้เพิ่นให้มาแล้ว สำหรับน้าเล็กคนฝันแม่น ลองไปติดตามกันเลยครับ สวัสดีครับแม่ทิพย์ครับ สวัสดีค่ะ นะครับ แม่ทิพย์ได้แนวทางของน้าเล็กมาแล้วเนาะ น้องสาวค่ะ น้องสาวนะครับเนาะ วันว่าหันเข้า ค่ะ เข้า 51 เต็มๆ เนาะ หมารวยลงถึงสาม แม่น จุดพร้อมแล้ว แถมเกือบเป็นสามตัวแตกอีกเนาะ แม่น 15 เต็มๆ เลยจ้ะ 915 เนาะ โอ้ย บ่ได้แปลงให้เป็นหกเนาะ เจ้าของบ่ได้จักบาท น้าเล็ก เด้ เอาไปยัง เขาอุตส่าห์ซื้อแต่ 5775 ตัวเดียวจ้ะ บ่แปลงบ่ บ่ได้แปลงให้เด้ เลขลาว แม่นอยู่ เพิ่นคิดบ่ออก เพิ่นว่า เวลาเพิ่นซื้อ เพิ่นซื้อแต่เพิ่นน่ะนะ เพิ่นบ่ได้เบิ่งคลิป บ่ได้อิหยัง แต่ก็ส่งไปให้เพิ่นเบิ่งอยู่เด้ ครับ ส่งคลิปส่งหยังไปให้ติดตามหมอรวยอยู่จ้ะ แล้วมื้อสุดท้ายลาวก็เข้าอีกเนาะ อันที่ว่าเด็กน้อยกินนมแม่ปาด เต็มๆ เลย แม่นค่ะ โอ้ย ดีใจจะว่าสิเทื่อกลับหัวให้น่ะนะ แต่รอบนี้จั่งใด๋มันบ่ได้กลับหัว แอดก็ แอดก็บ่ได้กลับ ว่ามันโฮมกันมันหลายตัวแล้วบ่กลับให้ ครับ ก็ถือว่าเพิ่นฝันแม่นคักเด้เนาะ เออ ค่ะ แม่น แม่น แม่นคักอยู่ โอ้ย เขาบอกแอด ตอนที่น้าทิพย์บอกว่า เพิ่น อันยายมาบอกว่า อย่าจ่มหลาย เอาไปเลย อัน 5 คูณ 1,000 น่ะ มึงอยาก เขาอาจสิบ่ให้ตรงๆ ก็ได้เนาะ ให้ แม่น เฮากลับหัว ครับ ผีมันสิบ่ค่อยให้ตรงๆ มาเลยตัวครับ แล้วแต่ดวงคน ค่ะ อีกค่อยเสียงเขาจักหน่อยเด้ โอ้ย จ้า แม่น ครับ บัดนี้ มื้อนี้เพิ่นฝันแล้วก็มาเล่าให้พี่สาวฟัง หนูก็เลยอยาก ครับ มาเล่าให้แอดฟัง ครับ เพิ่นผม ฝันว่า เพิ่นได้ไปยืนอยู่ท้ายรถเจ้านาย ครับ ทีนี้มันสิมีแมวตัวหนึ่งมางามงามเข้ามาในบ้าน ลูกเจ้านายนั่นอยากเล่น แต่ว่าเด็กน้อยคนนี้ที่เขาเห็นน่ะ มันเป็นเสียงลูกเจ้านาย ครับ แต่ในภาพมันบ่แม่นลูกเจ้านาย มันเป็นเสียงเด็กน้อยที่เคยเขามาให้เลขเขาน่ะนะ ครับ ครับ จ้า แล้วก็มีเสียงพ่อเขาสิโมโหให้ลูกเขาแบบบ่ให้เล่นแมว มันว่า บ่ให้เล่นแมวมันสิกัด คือว่า แต่เสียงโมโหแฮง โมโหเสียงเจ้านายเพิ่นน่ะ โมโหให้ลูกเพิ่นน่ะ สิมาเล่นแมวน่ะ แต่ทีนี้แอดเข้าใจบ่คำว่า น้องคนนั้น แต่บ่แม่นน้อง เสียงพ่อ ครับ ก็บ่แม่นเสียง บ่แม่นตัวพ่อเขา ครับ แต่ว่าบ่เห็นพ่อ บ่เห็นหยัง แต่ยินแต่เสียงมาแบบโมโหแฮงให้น้องนะ ครับ ครับ ว่าอย่าไปเล่นแมว แมวสิกัด เพิ่นว่า แต่ทีนี้เพิ่นยืนอยู่ท้ายรถเจ้านายน่ะ แมวนั่นย้านเสียงดังๆ เพิ่นก็เลยแล่นไปหมอบใส่ขาหม่องน้องสาวยืนอยู่ท้ายรถเจ้านายเลย เพิ่นก็ฮ้องแบบ เจ้านายแบบได้ยินเสียงโมโหแฮงเลย เพิ่นก็สะเดิดตื่นเลย ในฝันนี่ว่าน้าเล็กไปยืนอยู่ท้ายรถ แม่นบ่ครับ จ้า แต่ว่าอัน จ้า มีเสียงอัน หรือมีตัวคนอยู่บ่ ที่เป็นเด็กน้อยนี่ แต่เด็กน้อยอะ ตัวคนเสียงคือน้อง อ๋อ ลูกเจ้านายเพิ่น แต่ว่าบ่แม่นเด็กน้อย แต่ว่ามันบ่แม่นลูกเจ้านายจ้ะ ครับ โอ้ เป็นเด็กน้อยคนอื่น แล้วคนอื่นแต่ว่าเสียง เป็นเสียงลูกเจ้านายเนาะ จ้า แต่ว่าพ่อฮ้องขึ้นมาเลยว่า อย่าไปเล่นแมว อะไรประมาณนี้เนาะครับเนาะ จ้า แบบคือสูนแฮงอะจ้า อย่าไปเล่นแมว เพิ่นว่า เดี๋ยวแมวมันสิกัด เพิ่นว่า บัดนี้แมวคือจั่งย้านเสียงคน แล้วก็แล่นไปหมอบใส่ขาเพิ่นน่ะนะ หม่องอยู่ เพิ่นยืนอยู่ท้ายรถเลย เพิ่นว่า ครับ จ้า อันเพิ่นตีเลขสอง เพิ่นเอาเลขทะเบียนรถ มันเป็น 4142 อะจ้ะ โอ้ ทะเบียนสี่ตัวเนาะครับ จ้า มันเป็นทะเบียนรถเบนซ์ 4142 จ้า แล้วก็เพิ่นตีอีกต่างหาก มันเป็น 5561 เพิ่นว่า 561 จ้า 61 มาจากไสครับ พ่อเพิ่นบอกบ่ เพิ่นว่าอัน เด็กน้อยผู้ชาย เด็กน้อยคนหนึ่งก็เป็น ก็หนึ่งอยู่แล้ว ผู้ชายก็เป็นห้าหรือหก เพิ่นว่าจั่งซี้ มันก็ตีแมวนำบ่ จั่งใด แมวมันสิหลายโตบ่จ้ะ แมวเพิ่นก็ว่าตีเป็นเก้า เพิ่นว่า แต่หนูตีให้เพิ่นน่ะ บ่ให้ สมมุติว่า เฮาธรรมดาเฮาตีผู้ใด เฮาตีตัวใดตัวหนึ่ง เฮาเอาตัวเดียวนะ เฮาบ่ตีซ้ำนะ แม่นว่าเป็นห้าเป็นหก เฮาก็ต้องเอาห้าก็ได้ หรือเอาหกก็ได้ แต่ว่าบ่ต้อง บ่ซ้ำกันน่ะนะ ตามตำรามันเป็นซั่น ค่ะ เพิ่นว่าเอา 561 กะ หกกะกลับหัว เพิ่นว่า เพิ่นเว้าจั่งซี้เด้ เพิ่นบอกหนูอะ โอ้ อย่าให้กลับหัวให้แน่ เพิ่นว่า 561 เนาะ ค่ะ 561 แล้วแอดมินสิตีจั่งใดคะ แอดมิน เอ้ย ว่าแล้ว ไอ้ตีซอยเตี้ย เด็กน้อย ค่ะ ลองตี เด็กน้อยสิจับแมวไป บ่ได้จับ บ่ได้จับบ่ จ้า เขาอยากจับแมว แต่ว่าพ่อเขานั่นศูนย์ ศูนย์แฮง ศูนย์แฮง ต้องมีศูนย์ ต้องติดศูนย์ จ้า หนูก็ว่ามีศูนย์อยู่ ติดศูนย์ ศูนย์ให้แมว ศูนย์ให้ลูกเนาะ ก็อีกประมาณ ค่ะ 6 60 60 50 บ่แอดค่ะ สองตัว 60 60 601 ค่ะ ว่าศูนย์ให้ลูกเนาะ ค่ะ 601 ศูนย์ให้แมวก็สิบ่แม่นเนาะ ศูนย์ให้เด็กน้อยเนาะ ค่ะ ศูนย์ให้เด็กน้อย ว่าอย่าไปจับแมวเด้อ เพิ่นว่าแมวมันสิกัดมือ เพิ่นว่า แมวก็ไปอยู่ตรงแม่ญิงสินะ แอด คำว่าอย่าไปจับแมว แมวมันสิกัดมือ แต่มันอยู่ในตัวเลขของน้าเล็กตีอยู่เด้จ้ะ แต่ว่ามันเป็นตัวกลับหัว แม่นบ่ สนุกติ หนูก็ว่าแมวบ่ให้ไปจับแมว แมวมันสิกัดมือคือเก่าหาง แม่นบ่ อันนี้ตัวที่เองตีเด้อจ้ะ แต่ว่าบ่ต้องเอาหลาย รอเพิ่นว่ารอเพิ่นฝันย้ำอีกทีหนึ่ง เพิ่นว่า ย้ำอีกทีหนึ่งเนาะ ไอ้ ค่ะ เลขรถเพิ่นมักตัวใดครับ 42 บ่ เพิ่นมัก 41 42 นี่ล่ะ มักสองคู่นี่ สอง มัก เพิ่นตัวเพิ่นเองเพิ่นมักสอง อ๋อ มักสองคู่เนาะ มัก 41 ค่ะ 42 เนาะ ส่วนที่เพิ่นตีเองนี่คือ เพิ่นตีอันเฒ่าแก่ศูนย์ให้นี่ 561 516 จ้ะ 561 516 น่ะจ้ะ 516 บ่ หรือ 561 เอา 561 ที่เขาตีมานะ เลขที่เขาบอกหนูมา ค่ะ แก่ศูนย์ 06 บ่ 061 บ่ แม่น แอด เอา ตี เอา 0 เสีย เอา 061 ซะไป 061 มันตรงกันกับของเราปะ เปลี่ยนแค่ศูนย์ เปลี่ยนแค่ไอ้ห้าเป็นศูนย์ซะ เพราะว่า ค่ะ ผู้ชายศูนย์เด็กน้อยเนาะ ค่ะ เด็กน้อยก็ 11 12 แล้วเนาะ เพิ่งแบบว่าเริ่มแบบใหญ่แล้ว จะเป็นหกคือเก่า หกก็ได้ หรือไงเป็นหกล่ะ ค่ะ ค่ะ อันน้องสาวอันแม่ทิพย์อายุเท่าไหร่ครับ ที่ว่าแมวไปอยู่ใต้กาน่ะ 48 ค่ะ 48 เนาะ ค่ะ แต่ว่าน่าจะเกี่ยวกับทะเบียนรถนี่แหละ ตัวตีง่ายเนาะ ว่า จ้ะ แอดค่ะ ถ้าเพิ่น เท่าที่เพิ่นเคยฝันมา ถ้าฝันเกี่ยวกับรถ ที่เพิ่นเคยฝันมา ไปยืนอยู่ข้างหลังรถ มันสิออกทะเบียนรถตลอด เท่าที่เคยฝันมาเลยจ้ะ นั่นล่ะที่หมอรวยว่าน่ะ เพราะว่ามันเกี่ยวกับรถแหม ไอ้ศูนย์แฮงก็อาจจะมีเลขล่างเลขบนมาแกมเนี่ย อาจจะเป็น 06 แม่น 6 ก็ได้ 01 ก็ได้ แต่ผมว่าเลขท้ายน่าจะเป็น 42 อ่ะ 42 นี่ล่ะ ตัวเด่นกว่าหมู่ เพราะว่าอยู่ท้ายรถ มันอยู่ท้ายเนาะ จ้า มันไปยืนอยู่ท้ายรถ แมวก็แล่นไปหมอบอยู่ข้างล่างเนาะ หม่องขาเพิ่นเลยแบบแมวย้าน ย้านเสียงปอเด็กน้อยน่ะ ครับ แบบย้านแฮง เนี่ย อ๋อ ลองเบิ่งนะครับเนาะ เพิ่นก็ ค่ะ เพิ่นก็บอกว่ามัก 41 42 เนาะ ตัวเพิ่นตีเองคือตี 561 หมอรวยตีซอยเนาะ 061 เนาะ ค่ะ ค่ะ ครับ ครับ ให้เอาแบบง่ายก็ 06 แล้วไป ค่ะ 06 09 แล้ว หนูก็มักที่แอดมินจ้ะ 06 06 09 นี่แหล้ว ให้ตัดสองตัวเด้อ แม่น ตัวมันงามเนี่ย ครับ เอา พี่น้องก็ลองเอาเด้อนะครับ ผู้ใดมักเลขรถก็ เพิ่นเน้น 41 42 นะครับ ส่วนตัดมาได้ก็ 44 กับ 12 เท่านั้นละ เลขก็ได้ ค่ะ แต่ว่าแมว แมวลอดรถ แต่ต้องรถนี่เพิ่นตี 561 เจ้าของเพิ่นเด้ แม่เล็กตีเองเด้ ค่ะ แม่เล็กเนาะตีเนาะ จ้า แม่เล็กตี แม่เล็กตีเนาะ อันนี้หมอรวยตีเนาะนี่เนาะ ขออนุญาตเด้อพี่น้อง ว่าหมอรวยตีซอย แต่หมอรวยก็ หมอรวยตีก็ตีไข่อยู่เด้อ ตีแม่นอยู่ งวดที่แล้วตีกับแอดมิน โอ้ย เกือบแตกสามตัว ยังมีบ่กลับหัวให้ยังว่า แม่น แม่น เสียดาย ตีเขา เอาหัวมันได้เลยเนาะ จ้า แม่น สามตัวตรงพร้อมเลยครับ บ่ได้แบบว่าเลยอะ ครับ ตีแม่นอยู่เนาะ จ้า เดี๋ยว อันเพิ่นว่าเดี๋ยวรอฝันย้ำก่อน ครับ ครับ รออีกทีหนึ่งเนาะ อันนี้เป็นฝันต่องวดเนาะ ต่องวดรัฐบาลไทย จ้า ของนาเล็กเด้อนะครับ งวดนี้ฝันว่าลูกสาวเจ้านายนะครับ แต่ว่าแม่นลูกสาวเพิ่นดอก แต่ว่าเสียงเดียวกันอยู่ ลูกชายค่ะ โอ้ ลูกชาย ลูกชาย ลูกชายเจ้านายเนาะ ค่ะ ลูกชายเจ้านายเพิ่นยืนอยู่รอหน้ารถประมาณนี้ล่ะ แม่นบ่ครับ ว่าสิไปจับแมว ค่ะ ผู้พ่อเสียง ค่ะ แต่ใส่บ่รู้เป็นเสียงพ่อเพิ่นฮ้ายว่าอย่าไปจับนะครับ ฮ้องเสียงดังเด้อล่ะ สูนแฮงว่าซั่นดอก แมวก็เลยแล่นไปอยู่ใต้ขาของนาเล็ก อยู่ท้าย ค่ะ ท้ายรถ ทะเบียนรถคือ 4142 เพิ่นว่านาเล็กนี่ ค่ะ บอกเลยว่าให้เพิ่นฝันเกี่ยวกับรถเกี่ยวกับหยังนี่ ส่วนใหญ่จะแม่น จะเป็นทะเบียนรถเลยนะครับเนาะ ตัวเพิ่นเองมาเอง 41 42 เด้อนะครับ หมอรวยก็ตัด 44 กับ 12 นำนะครับ ส่วนแม่เล็กตีเกี่ยวกับแมวกับอันเด็กน้อยเพิ่นตี 561 หมอรวยกับอันแม่ทิพย์นะครับ ตีซอยกันนี่คือ 061 เนาะ ตรงกันเนาะ ค่ะ ตรงกันค่ะ แต่ว่าหมอรวยก็มัก 09 06 นำล่ะ ตัว เพราะว่าเพิ่นสูนแฮงมันต้องติดศูนย์ ในลักษณะนี้ต้องติดศูนย์เนาะ แล้ว 09 06 ตัวเดียวกันกับแอดมิน ครับ ครับ เอาลองเบิ่งเนาะ หาตีซอยกันหามา ค่ะ อยู่คือหมดว่าหั่น วันนี้ก็ขอให้เข้าให้ปังเด้อ เดี๋ยวเพิ่นฝันดีๆ แบ่งปันอีกคือเก่า ขอบคุณแม่ทิพย์หลายๆ เด้อนะครับ สิแบ่งปันในทางให้ FC เอาของนาเล็กมาฝากมาต้อน ครับ ขอบคุณหลายๆ ครับ ค่ะ สวัสดีครับ ค่ะ สวัสดีค่ะ